경첩 문짝이 삐걱거리거나 문이 기울어졌을 때 어떻게 해결하죠? 드라이버로는 한계가 있죠. 간단하게 집에서 수리해야 할 때 경첩 조정 양단 렌치 추천드려요. 두 가지의 규격을 하나로 쓸 수 있어 다양한 경첩 볼트에 대응 가능해요. 금속 몸체라 힘을 주어도 쉽게 휘지 않고 그립감이 좋아 초보자도 다루기 편해요. 집에서 붙박이장이나 싱크대 문짝 조정할 때 기사님 부르지 않고 직접 해결할 수 있어요. 손쉽게 사용할 수 있고 세밀하게 조정할 수 있어요. 직관적 디자인으로 상업용, 산업용까지 활용도가 다양하고 작은 크기라 보관도 간단하죠. 필요한 순간 바로 꺼내 쓸 수 있도록 하나쯤 준비해 두세요. 구매 링크는 고정 댓글에서 확인해 보세요.